บ่ดาที่เห็นซุมื้อนี้กัน มีความสุข มีผล มีความสุขผลทุกสิ่งทุกอย่างก็เกิดจากปากเจ้าทั้งนั้น บ้านกะบ่เหลือ รถกะบ่เหลือ ลูกกะบ่ได้ บ่ได้หยัง บ่ได้ไปโรงเรียนบ่ ความหมาย บ่เหลือหยังกะซ่างดอก ยอมรับเบิดนั่นล่ะ เป็นเพราะปากก็เป็นเพราะพวกคอมเมนต์นำ บ่ได้เป็นเพราะปากอยู่บ่ซื่อ ปากเจ้าของช่องบ่ด่าคนก่อนเด้อ บ่เว้าให้คนก่อน แต่พวกมือบอลมือแง่งน่ะมันมักเว้าใส่คน ถ้าเห็นมันไปเล่นนำหมู่นำพวกนี่ใจสิขาดดิ้นแผล็บๆ มื้อหน้านี่ไปอีก เดี๋ยวสิหอบผัวไปอีก หากินหามีความสุข ตื่นเช้ามาไม่ทำอะไร มีแต่แดกแล้วก็นอน นอนแล้วก็แดก แดกแล้วก็นอน ว่าซั่นคอมเมนต์เช้า คนเฮาตื่นมาเขาก็แดกหั่นล่ะ บ่แดกประเทศเขาเฮ็ดหยัง บ่ อันแดกแล้วนอน นอนแล้วแดกหั้นนะ กูจะถามว่าถ้ามึงบ่หาเงินน่ะ มึงสิเอาไสมาแดก งานเฮาเฮ็ดตัวใดเฮาก็ต้องเคารพในหน้าที่การงานเฮา จะเอามาแต่ไสกินถ้าบ่หา ยูทูบก็คืองาน งานก็คือยูทูบ งานเฮาเฮ็ดตัวใดเฮาก็ต้องเคารพในหน้าที่การงานเฮา ถึงคนอื่นสิมองว่าบ่มีค่าก็ซ่าง แต่อย่างน้อยเฮาก็ได้เฮ็ดงานในโตเฮา อย่างน้อยมันก็ยังได้รายได้อยู่ ถึงสิบ่ได้หลายก็ได้พอได้กิน ว่าซั่น ได้ซื้อข้าวสาร ได้ซื้อน้ำกินลงท้องลงไส้ ได้ไปหั่นมานี่ ประเคนว่า ไผมันมาหาประเคนข่อย กูไปกูก็เฮ็ด ไปเฮือนน้องล้างถ้วยล้างชาม กูเฮ็ดของกู กูก็ล้างของกู คันน้องหนูมันสิอึดอัด เออ เอื้อยไปอยู่ไปอยากไปกินซั่นนั่นน่ะ มันอึดอัดน่ะ โอ้ย มันก็บ่ได้แล้วเนาะพี่น้องเอ้ย คนเฮาเวลาเฮาบ่มีแบบนี้ เฮาก็อยากพึ่งพี่พึ่งน้องแหน่ ไปนั่งเล่นนั่งลมกันแหน่ คนเฮาบ่อยากให้ไปใกล้ไปคัดเลย มันก็บ่แม่นแล้ว ก็เพิ่นอึดอัด ไผก็อึดอัดเบิดล่ะ มันบ่ได้ว่าแต่น้อง อัน บ่ได้ว่าแต่ข่อยไปหาน้อง คนอื่นมาหาข่อยมันก็อึดอัดคือกัน เฮาเว้าบ่ได้ คนเฮามันก็อยู่ได้ มันก็มีหมู่มีพวก มีคนเว้า มีคนลม มันก็เฮ็ด มันเฮ็ดให้เฮาเครียดอยู่ เฮาก็มีหมู่มีพวกนั่งลมนั่งตุ้มโฮมกัน เฮาก็มีแฮงใจ แม่นบ่ล่ะ ข่อยบ่เคยเด้อ สิไปอยู่เฮือนคนไปกินของคนฟรีน่ะ บ่ จั่งว่ากินก็กินของน้องหั่น กินน่ะนะ ของน้องของหนุ่งของแม่น่ะ กินน่ะนะ แต่คือเฮือนอ้วนน้อยนี่ บ่ ข่อยไปกินของมันฟรีน่ะ มันเป็นไปบ่ได้ แต่ของมันขายข่อยก็ยังซื้อ ข่อยสิบอกไปให้ ข่อยบ่เคยเด้อว่าให้เอื้อยฟรีเด้อ ให้เอื้อยกินฟรีเด้อ บ่มีจักเทื่อ แม่นหยัง ขอโทษ ขอโทษให้หยัง แต่บางเทื่อความคิดเรามันคิดแบบ ความคิดแบบบ่คือคนคิดน่ะนะ กินหมากตาลก่อน แกะหมากตาลเนาะ เราคอมเมนต์มา เจ้าไปเฮือนหมู่ ไปกิน ไผสิว่า แต่เจ้าก็ไปดุ ไปดุโพดว่ะ หอบลูกหอบผัวไปกิน เขาก็ต้องเสียเวลามาบริการ มาต้อนรับเจ้า เจ้าอย่าเว้าโพด หนังหน้าแบบนี้บ่ สิไปกินของคนฟรีๆนะ เบิ่งหนังหน้านี่ เบิ่งหนังหน้ากูซะก่อนเด้อ ไปเฮือนน้องเฮือนหนุ่ง กูไปกูก็ซื้อของกูกินเอง กูซื้อของกูกินเอง กูก็เฮ็ดกินเองอีก ก็บ่มีผู้ใดมาบริการเฮ็ดให้กูกินเด้อ หอบลูกหอบผัวไป ไปเพราะหยัง ก็เพราะเฮือนน้อง จั่งไป เฮือนคนอื่นสูเห็นบ่ สูเห็นกูหอบไปบ่ หึ จั่งใด๋สิว่าอีกเนาะ ไปเมื่อวานอีก อันนั้นก็เฮือนหมู่เฮือนพวก คนเฮาคนลาวเฮาเด้อ เขามีหยังเขาก็เอิ้นกันกิน ลาว เขาบ่ได้เว้าบ่ได้โทษดอก เจ้าไปเฮือนเขา เขาต้อนรับ เขามาเฮือนเฮา เฮาต้อนรับ คนลาวเฮาน่ะเขาเป็นแนวนี้เด้อ เขาบ่ได้มาเว้าให้กันดอก ไปกันเทื่อสองเทื่อนั่น บ่ได้ไปนอนข้ามมื้อข้ามคืน ไปเฮือนน้อง ไปนอนข้ามมื้อข้ามคืน มันก็สิเป็นหยัง มันเฮือนน้อง แต่เวลาตะกี้เด้ สะน้องกูไปเด้ สะมันก็หอบลูกหอบผัวไปคือกัน ไปมุกดาหาร มนเอ้ย บ่มีรถมาฮับเด้อ อภัย จักกะเอื้อยไปฮับ คิดเองเด้อ ใหญ่แล้ว ว่าซั่น โอ้ย กูบ่คิดแล้ว ผู้ใดน้อสั่งกูน้อ มีแต่ซัวแหละ คอมเมนต์สั่งกูนั่น กูไปเฮือนคน กูบ่ได้ไปเอา กูบ่ได้นำความเดือดร้อนไปให้เขา กูไปเล่นเฮือนหมู่เมื่อวาน กูก็ซื้อข้าวไป กูก็ไปจกข้าวเฮือนเพิ่น ข้าวกูก็ซื้อไป เขากินแนวอยากแนวกิน สู้กับเขาละเห็น เครื่องดอกเครื่องดื่มกูก็ออกซอยกันกับเขาเมื่อวาน กูบ่ได้ไปกินฟรีนะ ออกซอยกัน ไปกูก็เฮ็ด ผัวกูเป็นตากล้อง สู้กับว่าผัวกูนี่นั่งถ่าแดกอย่างเดียว กูถามสูแน่ ถ้าผัวกูบ่ถ่ายแล้วสูสิได้เห็นภาพบ่ สูก็บ่เห็น แล้วก็บ่ต้องเว้าดอกว่าบักแมงดาแมงดาน่ะ กูกับผัวกูน่ะร่วมกันหา